भक्तों का संग करने से पूरा फल मिल जाता है। ভক্তের সঙ্গ প্রভাবে কি হবে? ভক্ত আমাদের কি বোঝাবে বা ভক্তরা আমাদের কি বুঝিয়েছে? ভক্তরা বুঝিয়েছে যে কলিযুগের যুগধর্ম হচ্ছে হরিনাম সংকীর্তন। भक्त लोग क्या बोलेंगे? एक बार बोलेंगे कि कलियुग का धर्म है हरिनाम संकीर्तन। এবং কলিযুগে অর্থাৎ কলিযুগে আমরা যদি আধ্যাত্মিক প্রগতি করতে চাই তাহলে আমাদের হরিনামের আশ্রয় গ্রহণ করতে হবে। कलियुग में अगर हम आध्यात्मिक प्रगति करना चाहते हैं हमें हरिनाम का आश्रय लेना चाहिए। এবং এই নাম রূপে ভগবান যে অবতীর্ণ হয়েছেন তার সেবা কিভাবে হবে, তার ভগবানের পূজা এই কলিযুগে কিভাবে হবে? কলিযুগে ভগবানের আরাধনার পন্থা হচ্ছে শ্রবণ এবং কীর্তন। এই নাম, শ্রবণ এবং কীর্তন। भगवान ने नाम रूप में अवतार लिया है। इनकी सेवा कैसे हो सकती है? श्रवण और कीर्तन करने से भगवान के नाम की सेवा हो सकती है। এবং এই শ্রবণের কীর্তনের ফলে কি হবে? ঈষৎ বিকশী পুনঃ দেখায় নিজ রূপগুণ। এই যে হরিনাম নামের প্রেমের কলিকা নাম অদ্ভুত রসেরও ধাম। এই যে হরিনাম এটা হচ্ছে কৃষ্ণ প্রেমের কলি। हरिनाम करने से क्या होगा? श्रवण करने से एक प्रेम, कृष्ण प्रेम की कली है। আচ্ছা, এই কলি ঈষৎ বিকশী। কলি থেকে কি হয়? আস্তে আস্তে ফুল ফোটে। তো ফুল ফোটার ওই ঈশ্বর অল্প একটুখানি খুলেই তখন কি করছে? কলিটা কি করছে? আমাদের কৃষ্ণের নাম, কৃষ্ণ নাম আমাদের এই নাম রূপে যে কৃষ্ণের প্রেমের কলিকা, তার থেকে কৃষ্ণের রূপ এবং কৃষ্ণের গুণ প্রকাশিত হবে। कृष्ण प्रेम की कली है वो नाम, पहले नाम को प्रकाश करती है हमारे सामने। ये कली जब और थोड़ा विकसित होती है तो भगवान के रूप को प्रकाश करती है और फिर उनके गुण और लीला को प्रकाश करती है। ঈষৎ বিকশী পুনঃ দেখায় নিজ রূপগুণ এবং আর পূর্ণ বিকশিত হইয়া ব্রজে মরে যায় লইয়া। এই যে নাম রূপ যে কলি, সেটা যখন পূর্ণরূপে বিকশিত হবে সে তখন সে কি করবে? আমাকে বৃন্দাবনে নিয়ে যাবে আমাদের। जैसे कली से फूल फूटता है इसी प्रकार हरिनाम हम श्रवण करते हैं तो हरिनाम से नाम रूप गुण लीला जब पूर्ण विकसित हो जाएगा फूल, उसका मतलब ये हरिनाम हमें वृंदावन, गोलोक वृंदावन लेके जाता है। মানে এবং সেখানে গোলক বৃন্দাবনে সেখানে কৃষ্ণ পাশে রাখে গিয়া আমাদের স্বরূপ প্রদান করে শ্রীকৃষ্ণের সেবায় বা কৃষ্ণের পার্ষদ রূপে আমাদের ওখানে নিয়ে যাবে। তাহলে দেখুন এই নামের মধ্যে সবকিছু রয়েছে। हरिनाम हमें सिर्फ गोलोक वृंदावन ले जाता है और कृष्ण के पास रख देता है और हमारे स्वरूप को कृष्ण के सामने प्रकट कर देता है, उनकी सेवा में लगा देता है। इसका मतलब हरिनाम से सब कुछ मिल जा रहा है। তাহলে ইসকনে এলে আমরা কি জানতে পারছি? ইসকনে এলে আমরা এই শিক্ষা পাচ্ছি যে নামাশ্রয় করি যতনে তুমি থাকো হো আপন কাজে। নাম আশ্রয় করে তুমি সযতনে নিজের কাজ নিয়ে থাকো। इस्कॉन में हमें यह शिक्षा मिलती है तो हरिनाम का आश्रय करो और अपना काम में अपने काम में रहो। ইসকন ছাড়া কোথাও এই শিক্ষা পাওয়া যাচ্ছে? ইসকনে আসার ফলে হয়তো অন্যান্য যে সংস্থা আছে তাদের সঙ্গে যোগসাযোগ হচ্ছে, কিন্তু প্রথমে আমরা ইসকনের মাধ্যমেই এই তত্ত্বটা জানতে পারছি। ইসকন ছাড়া, ইসকনে না হলে আপনারা কি করতেন? আপনারা এই উজ্জয়িনীতে আসতেন না কলকাতায় দুর্গাপূজা করতেন? সব ওই দুর্গাপূজা কালী পূজা নিয়ে মেতে থাকে। দুর্গাপূজার পরে লক্ষ্মী পূজা, দুর্গাপূজা, লক্ষ্মী পূজা, কালী পূজা। কিন্তু ইসকনে আসার ফলে কি হয়েছে? ইসকনে আসার ফলে আমরা জানতে পেরেছি দেবতা আর ভগবানের মধ্যে পার্থক্য কি। ये शिक्षा सिर्फ इस्कॉन में मिलती है। आप इस्कॉन में आने के पहले ये ज्ञान नहीं मिला था कि हरिनाम करना चाहिए और भगवान और देवता में क्या अंतर है ये भी इस्कॉन में जानने मिलता है। अगर हम इस्कॉन में नहीं आते तो आज
हो सकता है वो दुर्गा पूजा और काली पूजा इसमें डूब जाए। এই যে দেব দেবী এরা কারা? দেব দেবীরা হচ্ছে এই ব্রহ্মাণ্ডের বিভিন্ন বিভিন্ন বিভাগীয় অধিকর্তা, কর্তা এবং কর্ত্রী। ये देवता और देवियां कौन है? ये ब्रह्मांड के अलग अलग विभाग है, ये विभाग के लोग अधिक करता है। যেমন ইন্দ্রদেব, ইন্দ্র দেব দেবতা, হ্যাঁ, ওর কাজটা কি? ইন্দ্র হচ্ছে বৃষ্টির দেবতা। इंद्रदेव वर्षा के देवता है। অগ্নিদেব আগুনের দেবতা। अग्निदेव अग्नि के देवता है। বরুণ দেব জলের দেবতা। वरुण देव पानी के देवता। অর্থাৎ এই যে আগুন, বৃষ্টি, জল ইত্যাদি বিভাগ রয়েছে, সেগুলির অধ্যক্ষতা করছেন এই সমস্ত দেবদেবীরা। अग्नि, जल और वर्षा, इन सब अलग अलग विभागों के अधिक करता है सारे देव देवता। আর এরকম বিভিন্ন বিভাগ রয়েছে, যেমন জলের বিভাগ, তারপরে আর কি বিভাগ আছে আপনারা মনে করতে পারেন? শিক্ষা বিভাগ। শিক্ষা বিভাগের অধ্যক্ষকে সরস্বতী। তারপরে অর্থ বিভাগ, তার ইয়েকে লক্ষ্মী। হ্যাঁ, বিশ্বকর্মা। ইঞ্জিনিয়ারিং ডিপার্টমেন্টের অধিকর্তা বিশ্বকর্মা। তো এরা হচ্ছে দেব দেবী। কিন্তু ভগবানকে, ভগবান আর দেবদেবী সমান না। ভগবানকে, ভগবান, ভগবান শব্দটার অর্থ কি হচ্ছে? ভগ অস্তি ইতি ভগবান। যার ভগ আছে তিনি ভগবান, যার ধন আছে তিনি ধনবান, যার গুণ আছে তিনি গুণবান। তাহলে ভগবান মানে যার ভগ আছে। এই ভগ বলতে কি বোঝানো হচ্ছে? যে যার মধ্যে সমগ্র ঐশ্বর্য, সমগ্র বীর্য, সমগ্র যশ, সমগ্র শ্রী, সমগ্র জ্ঞান এবং সমগ্র বৈরাগ্য রয়েছে, তিনি হচ্ছেন ভগবান। भगवान सबका अर्थ है जो भगवंत ऐश्वर्य, धनवान, गुणवान से भगवान। तो छह प्रकार के ऐश्वर्य, छह प्रकार के ऐश्वर्य जिनमें रहते उनको भगवान कहते हैं। তাহলে ইসকন আমাদের কি শিক্ষা দিচ্ছে? প্রথমে আমাদের এমনিতে আমরা আগে কি ভাবতাম? দুর্গা, কালী, সরস্বতী, কৃষ্ণ, রাম এসব এক। এইভাবে আমরা সব একাকার করে দিয়েছিলাম। কিন্তু এখন আমরা জানতে পারছি কি দেবদেবী কারা আর ভগবান কি। একলে ঈশ্বর কৃষ্ণ আর সব কৃত্য। पहले हम लोग सब एक समझते थे, सब देवता एक है बराबर, लेकिन हम लोग को इसको में आने से ज्ञान मिला कि अलग भगवान देवता। তো এইভাবে আমরা ইসকনের মাধ্যমে প্রকৃত তত্ত্বটি জানতে পেরেছি, এবং এই তত্ত্বটি যে যথাযথ সেটা কিভাবে আমরা প্রমাণ পাচ্ছি আমরা দেখছি। ভগবদ গীতাতে এই কথাই বলা হচ্ছে, শ্রীমদ্ ভাগবতে এই কথা বলা হচ্ছে, ব্রহ্মসংহিতাতে এই কথা বলা হচ্ছে, সমস্ত বেদে এই কথা বলা হচ্ছে, সমস্ত পুরাণে এই কথা বলা হচ্ছে। অতএব এইভাবে প্রমাণিত হয়ে যাচ্ছে যে এইটি হচ্ছে প্রকৃত পন্থা। सब शास्त्रों में प्रमाण हुआ है कि कृष्ण ही भगवान और हरिनाम करो। তো এই পথটি আপনারা গ্রহণ করেছেন? কে কে করেছেন? ভেরি গুড। তা আপনারা সকলে নামার এই পথটিকে যথাযথভাবে অবলম্বন করে ভক্তির পথে অগ্রসর হয়ে আপনাদের জীবন সার্থক করুন। ওকে, শুধু আচ্ছা, কারো কোনো প্রশ্ন আছে? ইয়েস, দেবাহুতি। सुचिता, मेरा प्रश्न था कि जैसे हम ऐसे ट्रिप में जाते हैं, धाम यात्रा में जाते हैं, तो बहुत सारे ऑफेंसेस हम लोग कमिट करते हैं, और मे बी कि दूसरे इंसान, मुझे लगे कि ऑफेंस नहीं है, मगर दूसरे इंसान को मे बी अपियरिंग ऑफेंस, तो हम लोग किस तरीके से इसका प्रायश्चित करें? पहली बात तो ये है कि अगर ऑफेंस हो रहा है
हम अगर समझ गए हैं कि थोड़ा गलती हो रहा है तो हम क्या वो गलती करते रहेंगे? हाँ, तो क्या करेंगे? हाँ, उसको पहले तो उसको रोकना चाहिए। हाँ, और उसके बाद जो अगर ऑफेंस मालूम लगता है कि किसी के पास ऑफेंस हो गए तो उसके पास जाके माफी मांग लो और बाद में वैसे ऑफेंस मत करो। तो ऐसे हम आगे बढ़ते रहेंगे। ना आश्रय गौरांग प्रभु विल ट्रांसलेट इट इन बेंगाली। মাতা এই প্রশ্ন করেছিলেন যে আমরা ধাম যাত্রা যাচ্ছি, আমার মাতা ভক্তের প্রতি অপরাধ হয়ে গেছে বা হয় তো কি করা উচিত? অপরাধ হয়ে গেলে মহারাজ প্রথম তো তুমি যখন জানো যে অপরাধ হচ্ছে বুঝতে পারো অপরাধ করা বন্ধ করবে। আর যদি জানা যায় যে কার প্রতি অপরাধ হয়েছে তার কাছে গিয়ে ক্ষমা চাই, এই দুটা কাজ। Okay, Hare Krishna. Any other question? Ar kono prashno ache? Give him the mic. প্রশ্ন থাকলে হাত তুলবেন। সমাজ অনুযায়ী উপযুক্ত পুত্রের সাথে মাকে শেখা উচিত। দেবমূর্তিকে যখন রেখে গেছেন কবিতা খুব ছোট ছিল, এরকম অবস্থায় রেখে গেছে। কে কপিল? কর্দমমুনি? হ্যাঁ, কেন কর্দমমুনি জানতেন যে কপিলদেব হচ্ছেন ভগবান। হ্যাঁ, এবং তিনি যেহেতু তিনি শান্তরসে ছিলেন তাই তিনি ভগবানের ধ্যানের মাধ্যমে ভগবানের সঙ্গ লাভের প্রতি আসক্ত ছিলেন। তাই জন্য তিনি এমন একটা পরিস্থিতিতে চলে গেলেন যে যেখানে গিয়ে তিনি নিরবচ্ছিন্ন ভাবে তিনি আনইন্টারাপ্টেডলি ভগবানের মনন করতে পারেন, ধ্যান করতে পারেন। সেই জন্য যদিও কপিল মুনির তখন শাস্ত্র আমি অন্তত উল্লেখ পাইনি বয়স কত ছিল, কিন্তু ভগবান 1 বছরই হোক আর 10 বছরই হোক, ভগবান তো সর্ব অবস্থাতেই ভগবান, এবং যিনি সেটা জানেন তিনি তার কাছে তার উপর সমস্ত দায়িত্ব দিয়ে চলে যেতে পারেন। হরে কৃষ্ণ। হ্যাঁ হ্যাঁ, একই কপিল, একই কপিল। এই কপিল মুনি সগর রাজার 64,000 পুত্রকে ভস্ম করেছিল, ভস্ম করে রক্ষা করেছিল। এই একটা মাইকটা নিন যাতে সকলে শুনতে পারে, যাতে আমিও শুনতে পারি। কিন্তু মানসিকভাবে যদি কোনো কিছু হয় কিভাবে আসতে পারে? মানসিকভাবে যদি হয় তো সেটাকেও বন্ধ করতে হবে। কেন থিঙ্কিং, ফিলিং, উইলিং অ্যান্ড অ্যাক্টিং এটা ক্রমশ এটার হয়। প্রথমে চিন্তা মনে, তারপরে সেটা অনুভূতি, তারপরে সেটা সংকল্প এবং তারপরে ক্রিয়া। অতএব আমরা যদি ওই মনে থাকতো, মানসিক অবস্থাতে থাকতেই যদি সেটাকে আমরা স্তব্ধ করে দিই তাহলে সম্ভাবনা থাকছে। অতএব মনেও ভগবত ভক্তের প্রতি অপরাধ আমরা করব না, মানসিক আমরা করব না। ठीक है? प्रभु जी का प्रश्न था कि अगर मानसिक रूप से कोई अपराध होता है तो क्या करना चाहिए? तो महाराज जी ने कहा कि मानसिक रूप से अगर अपराध होता है उसको बंद करना चाहिए, क्योंकि अभी हम लोग मानसिक अपराध है तो थिंकिंग, फीलिंग, मीनिंग एंड एक्टिंग कभी मन में आए और धीरे धीरे फिर एक्टिंग में भी आ जाएगा होगा। इसलिए मानसिक स्तर पे उसको विरोध कर देना, अटका देना चाहिए। तो कपिल मुनि भगवान श्री कृष्ण की अवतार। কপিল মুনি, কপিল মুনি ভগবানের শক্তাবেশ অবতার। হরে কৃষ্ণ। ভেরি গুড। তাহলে আজকে আমরা এখানেই শেষ করি। আপনারা প্রসাদ পান এবং
Oh, you have a question. ঠিক আছে, এক লাস্ট কোয়েশ্চেন। পেছনে মাতাজিকে একটা দিয়ে দাও, মাইকটা পৌঁছে দাও, হাতে হাতে মাইকটা দিয়ে দিন। Give it to प्रभु मेरे घर एक विग्रह है छोटे, मैं उनसे बड़े विग्रह लाना चाहती हूँ, तो मैं कैसे उनको चेंज कर सकती हूँ? ये तो मैं बता नहीं सकता हूं, क्योंकि ये आपको विचार करना होगा। पहले बात तो ये है कि आप दीक्षा लिए हैं? नहीं, दीक्षा मैंने नहीं। अच्छा, और दीक्षा लिए बिना भगवान को सेवा ऐसा नहीं करना चाहिए। पहले बहुत पहले से है, तो जैसे है वैसे ही। हाँ, आप कहाँ रहते हैं? हाँ, कलकत्ता में रहते हैं। हाँ, तो ये पहले देखिए सेवा करने का लायक बनना चाहिए ना। हाँ, कि पहले से है, उनको तो करते रहिए। अगर कर रहे हैं आप, अगर कर रही हैं तो करते रहना। बल्कि वो बड़ा विग्रह लाना, हाँ, मूर्ति बड़ी खराब हो गई। भगवान का मूर्ति कभी खराब नहीं होता है। तो ये अगर सोचेंगे कि भगवान का मूर्ति खराब हो रहा है, तो मैं तो बोलूंगा इस मनोभाव से भगवान का सेवा सही नहीं होगा। हाँ, भगवान का रूप सच्चिदानंद विग्रह है। सच्चिदानंद विग्रह कभी खराब हो सकता है? हाँ, है ना। अगर कोई टूट गया है तो उसको ये कर लीजिए, हाँ, उसको रिपेयर कर लीजिए, है ना। ऐसा नहीं कि भगवान का अंगली टूट गया तो चलो उसको फेंक दो, ये क्या खिलौना है क्या? भगवान भगवान है, इस मनोभाव लेके उनको सेवा करते रहें। हाँ,